반복되는 건 참 좋은 것 같아. 가위가 막고 있어서 딱 좋아요. 불 타는 소리. 왠가 잡것들, 어지러운 것들 활활 타서 좀 정화되었으면 좋겠다, 그런 생각을 해봅니다. 여기는 그동안 물길 랜이라고 쭉 고랑을 타놨던 데인데, 여기에 가랑잎들이 좀 쌓여 있었어요. 그래서 가랑잎들 모아서 태울 때 이 가랑잎 혹시나 날릴까 해서 나무 가지들 모아놓은 것들 올려서 잘 태우고 있습니다.
마주 앉아서 우리들의 이야기는 끝이 없소라. 인생은 연기 속에 새를 남기고 말없이 사라지는 모닥불 같은 것 바다가 꺼지는 그 순간까지 우리들의 이야기는 내 마음이 가는 그곳에 너무나도 그리운 사람 갈 수 없는 먼 곳이기는 미련 없이 보내는 기약하는 우린 없는데 너무나 나의 뜨거운 마음을 불같은 나의 마음을 다시 태울 수 없을까. 헤어지기는 정말 싫어. 이제라도 살며시 나를 두고 간다면 내 마음 너무나 아쉬워. 날마다 만나서 하는 말 모두가 그렇고 그런 얘기 하루 또 하루 지나면 마음이 너무 답답해. 돌아서 다시 갈 때면 마음이 너무 허전해. 불씨야 불씨야 다시 피어라. 끝내
저녁 노을 치고 달빛 흐를 때 작은 불꽃으로 내 마음을 알려봐. 저 들판 사이로 가며 내 마음의 창을 열고 두 팔을 벌려서 돌면 야 불이 춤춘다 불놀이야. 언젠가 당신이 불러준 그리웠던 그 노래 지금은 어디에서 그 노래를 부를까. 그리워 찾아온 바닷가 파도만 밀려오니 내리나 사랑하는 내니마 야속한 내니마 밀려온 파도처럼
안녕아 그리워서 그리워서 불러보는 내맘 그리워서 그리워서 불러보는 내 낯선 곳에 홀로 있으면 그대 내 곁에 가까이 와서 부끄러운 내 두 손을 잡아주던 내 사랑이여 그대의 잊지 못한 사랑의 노랫소리가 당신의 귓가에 들리면 지난 날 그 모래 위에 새겨진 사랑 다시 또 떠오르네
모닥불을 피웠던 이유는 두 가지. 하나는 산에 표고버섯을 해보겠다고. 지난 겨울에 형님이 나무를 좀 베어놓고 갔어요. 그래가지고 산에 바로 뒤에 나무들이 막 어지럽게 있어서 제가 정리하고, 그 큰 나무들은 모아놨고요. 가지들 모아서 가지런히 해놨는데 오늘 그거 좀 뗐고요. 시골에 좀 아쉬운 건 뭐냐면 그 비닐 있잖아요. 그걸 다 모아서 그 수거하는 곳이 정해져 있지를 않아요. 수거하는 게 쉽지가 않습니다. 그래서 많지 않을 경우는 여기다 이렇게 같이 나무랑 태우는 거예요. 또 하나는 저기 그 울타리를 치려고 방부목, 그러니까 잘 썩지 않는 그 방부목을 나무들을 이렇게 기둥 세우는 거 있잖아요. 쓰러지지 말라고 나무 심고. 그 정부에서 할 때는 그걸 항상 세워요. 그리고 이제 다 나무가 정상적으로 자라면 그것을 이제 해체하죠. 그걸 치울 데가 없어서 모아놓는데 그걸 제가 어떻게 우연하게 알아서 가져왔어요. 울타리 보강하려고 갖다 놨는데 이게 한 3년쯤 되니까 땅에서 버섯이 피더라고요. 땅하고 가까운 데 있는 건 썩었어요. 위에 있는 쪽에 그 좀 정상적인 거, 아직 쓸만한 것은 한쪽으로 다시 걷어놓고 썩고 있고 버섯 피고 그런 것들 따로 한쪽으로 몰아놨는데 오늘 그거 태우는 거예요. 여기가 연못 옆이라 불날래 염려는 없지만 그래도 혹시나 해서 불을 피우는데 불 피우고 어디 갈 수 없잖아요. 그래서 지켜서서 맥주도 마시고 노래도 부르고 소쩍새 소리도 듣고 있습니다. 지금이 아마도 밤 한 1시나 2시쯤 됐을 거예요. 제가 좀 늦게까지 일을 했거든요. 이런 거 치우고 뭐 정리하고. 그게 왜 필요하냐면 비가 온다고 해서 그렇습니다. 비가 오면 아무것도 못하고 수도비인데 그 어수선함이 더 시골에서는 좀 안 좋죠. 그래서 이것저것 정리하다 보니까 늦은 시간이 됐고요. 밥도 먹고 술도 한잔하고 그리고 나서 이거 다시 불을 피우고 있는데 두어 시간 후면 이제 비가 내릴 거예요. 새벽 4시쯤에 비가 온다고 했으니까 뭐 오후에 오고 그러면 좀 마음의 여유가 있어서 다른 일도 좀 더 했을 텐데 새벽에 온다고 하니 뭘 해야 될까 궁리하다가 모아놓은 것들 좀 불사르고 있습니다. 불이 참 괜찮은 건 다시 돌리는 거예요. 처음으로. 별의별 모양을 다 가지고 있어도
불에 닿으면 다시 기본적인 원소로 환원을 하는 거죠. 그걸 보고 있노라면 되게 마음이 정화돼요. 옛날에는 사람이 죽으면 그 땅에다 묻었잖아요. 그런 땅의 기운과 여러 가지 흐르는 것들이 자손을 발복하게 한다. 그래서 명당들 만들고 그랬죠. 요즘에는 화장을 하잖아요. 화장은 이 우리나라 장례 문화에서 불교에만 있었어요. 스님 고승들 돌아가시면 다비식이라고 해서 불에 이렇게 태웠죠. 온 것도 간 것도 없는. 다른 그 유교 문화에서는 화장을 하지 않았습니다. 바꿔 말하면 이 화장 문화가 지금처럼 이렇게 된 건 불과 뭐 몇 년 안 됐어요. 지금도 유교권에 있는 그런 영향을 받은 집안에서는 화장을 하지 않고 매장을 고집하기도 하죠. 제가 지금 화장터에 가본 지가 10번도 넘겠어요. 잘 안 가긴 한데 가까운 사람들이 10분 정도가 먼저 제로 돌아갔죠. 돌이켜보면 정말 아무것도 아닌 새로 바뀌어서 돌아가는데 그 안에 온갖 희한한 일들 다 겪고 가잖아요. 제가 화장터에 간 친구 중 하나는 천수를 다할 생각이 없이 스스로 자기 생을 마감했죠. 그 친구가 어머니 돌아가셨을 텐데 유골함에서 하나를 꺼내서 저를 주더라고요. 어머니 뼈다고. 그 어머니가 저를 되게 예뻐라 하셨거든요. 근데 그 뼈를 버리지 못하고 한 10여 년 동안 보관하고 있다가 그 친구한테 돌려줬습니다. 이제 제가 가질 건 아닌 것 같다. 그런데 그 친구가 자기 생을 스스로 마감한 거죠. 어찌 보면 가장 친했던 친구인데. 술 마신 김에 그 친구의 명복 빌어봅니다. 영중아, 뭐 좋은 데서 잘 있지? 유서 아닌 유서를 남기고 갔네요. 제 형, 바로 위에 형하고 잘 놀고 있을게, 그런 유서를 남기고 갔는데 참 약간 우습게 생을 마감했습니다. 그래도
아들, 딸 다 자라서 결혼도 하고 애도 낳고 다 했으니까 그 유전인자는 남겼네요. 불행하게도 저는 유전인자가 없어요. 저한테서 끝이죠. 불행하다고 했나요? 불행하지는 않고요. 제가 원했던 겁니다. 이런 험한 세상에 또 다른 나와 비슷한 존재를 세상에 내놓고 눈 감기 힘들 것 같아서 자의반 타의반으로 그냥 저는 혼자 살다 가기를 원하고 있습니다. 각자 삶의 방향과 의미와 그 목적하는 바는 다르겠지만 저는 이러한 세상에 나를 또다시 복제해서 내고 싶은 용기가 없었어요. 어찌 보면 비겁하죠. 저도 누군가에서부터 계속 배워온 유전적인 생물학적 존재잖아요. 그렇다면 자연의 법칙상 또 다른 유전인자를 내놓고 떠나야 될 텐데 욕심인지 두려움인지 잘 모르겠지만 저로 끝나는 게 가장 맞겠다라는 저 나름대로 합리적 판단을 했던 거죠. 후회 없습니다.
봄바람이 살랑살랑 좋네요. 저쪽 뒤에서는 바람 소리가 크고. 자, 돌아가기 전에 노래 한 자리 하고 들어가겠습니다. 잠자리에 들어가겠습니다. 노래 가사가 생각날까 모르겠네. 먼 산 부엉이 밤새워 울어대고 암내 물소리 가슴을 적실 때 나는 사랑이 무언 줄 알았네. 그러나 당신은 나를 두고 그대를 기다리네. 돌아와요, 내게 돌아와요. 기다리는 내 사랑. 이상하네. 우리가 끝 노래는 어울리지가 않네. 괜히 씁쓸하네. 괜히 부르고 나서 가사가.